কেতা অইছে, কেতার লাগি আমারে কইছো? হেই বেটা, আড়ুয়া, সুদুম। তুই না একটা সুদুম মানুষ রে বেটা। কেনে বা? আরে বেটা গো। এই যে খাইয়া খালি কচুর লাখান বাড়ো রে বান্ডা, বান্ডা রে, পুলিশো এপ্লাই চলে করস না। যাও বা, খাইয়া কাম নাই, তুমি আর কুনতা পাইছো না? পুলিশো স্যার, অনো ফাইজুল লইয়া আমি অনো গিয়া জিও খেলাইতাম নি কিতা, যেন আমরা হুরুতা হাতে খেলাইতাম যেন। টাঙ্গল ভেঙ্গি। এর বেটা বন্দুক দিব আর খালি বন্দুক দিব, ওটার লাগি অনো গিয়া মোড্ডা গুল্লির অর্ডার, এগিয়ে ও দেন না অর্ডার। আর ইতা দেন না কিতা, ও বন্দুক। আর দিলে না ফাঁকি মারবে তোমার। যাও বা। আর কুনতা নাই, সিআরপি দামাইবার লাইন তাহলে কইও। আর নাইলে বাদ দেও, খেতো নামিতে কুনদিন? এই বেটা, জঙ্গলো ফাঁকি থাকইন ওলা মারবে বেটা। না, ইতা ফাঁকি মারবার বন্দুকও দেয় না। খেতো কুনদিন নামিতায়? খেতো লামি যাইমু দুই একো। তে ও খেতর চিন্তা করো, আর বাদ বাকি তো বাদ দেও, দের গিয়া। না, না। শরাফত মিয়া। ও মিয়া। মনে করো আমার নাম আমি। অয়, অয়। আর তোমার নাম তুমি। তে তো নাম অইলো না। আচ্ছা। এখন কও চাইন, কাইল যেন গরু চুরি অইছিল। গরু চুর কে, আমি না তুমি? গরু চুর তো তুমি। তে তুমি তোমার বাদ বাকি বুঝো, আমি যাই। ওহো, আমার নাম তুমি না, আমি অই গেলাম। কিতা রে বা, আবুর বুড়া সুনামতি, ইতা আসামর হালত কিতা? আসামো বাঁচিতাম না নি? আসামর হালত অইলো গিয়া তো সংবিধান তোমার খালি গরু দি বানাইতরা, গরুর বিল খালি ফাঁস অর বেজান। ও। আর সীমাত খালি জোয়ানর লাশ। ও তো ওটাও আসামর খবর, আর কুনতা নাই রে বা। বুঝছো? তারে বেগু লইয়া বইয়া কিতা করদি? ও, অনো ফেসবুকো অ্যাকাউন্ট এগু খুলতাম, বুঝছো না নি? অনো বুয়াট্টি ভাইয়ে কুনু কিনার লাগাইতে পারি। এ রে বেটা, গাধার গাধা, তুই জোয়ান ছুকরা ব্যাংকো অ্যাকাউন্ট করতে, ফেসবুকো কিওর অ্যাকাউন্ট আরগু করছ রে বেটা? ও, অ্যাকাউন্ট মানে ব্যাংকো করইন নি? ব্যাংকো অ্যাকাউন্ট করবে, টেকা জমা, ফেসবুক আরগু কিতা? আচ্ছা। না, আমারে খালি মানষে কইন ব্যাংক। এই, সমসম নি রে। সমসম, তুই বাড়িত আইছত নি? জলদি আয়, বাড়িত আইলে না তো অনো যেন তোর ভাবির ইতা কাপড় চোপড় ধোয়া লাগবো, গরু গুনি সবা আছে মুরগি। ফুন দে দে, ফুন, কান খুলিয়া ফুন, কান ওখান সবা করি ফুন। তুই মাতিস না, খালি তুই মাতিস কিতার লাগি? আমি কিতা মাতি খালি ফুন, তুই তোর মাত শুনতাম না। এরপরে ইতা চাওয়া লাগবো, কতটা করতে হবে, বেটা আড়ুয়া খানা আইছত নি রে, জলদি আস না রে, ওই বেটা, ইতা কিতা মাতিস রে তুই? আয়, আয়, কোনো খাট ওখান ধইস আর ওদের, ও তোর ভাবির কাপড় চোপড় ইতা ধোয়া লাগবো, এরপরে হুরুতাগুলো স্কুল যাওয়া লাগবো, কতটা করা লাগে তোরা জানো না, ওই বেটা আড়ুয়া তুই জলদি আয়, আয়, ওটা কর দে, ঠিক আছে, আয়, আয়, আয়। শরাফত মিয়া। সরকার বদলিবার চিন্তা করি। দে রে বেটা, তুই না আছত খালি সরকার বদলিবার চিন্তা, খালি তোর মাথাত অউ জিনিসটা, খালি সরকার বদলিতো, সরকার বদলিতে। তোর তো কিতা অইলো? আমারে তুমি বুঝাও চাই। ও পেপার খুললেও খালি দেখবা, কিগে শুয়োরর মাংস খাইলো, কিগে গরুর মাংস খাইলা, ও কিগে কিতা কইলা, কানো নামাজ পড়িলা নি, ও ওটা লইয়া সরকার ব্যস্ত। আলার কিগে খাইলো না, ও চিন্তা একটা দিন কুনুগে করছলান কও না। ওরে বা, ইতা তো চিন্তা নাই, খালি কিগুরে বাংলাদেশ দিতা আর কিগুরে পাকিস্তান দিতা। ও চিন্তা খালি, আর কুনতা নাই, বুঝছো না? ইবা তুই তো মারিয়া শেষ, আধা মারিলিছইন। আর ইবা খালি দেখো, ওইগে শুয়োরর মাংস খাইলা আর ইগে গরুর মাংস খাইলা। হিগুরে বাংলাদেশ দিলাইতাম, হিগুরে পাকিস্তান দিলাইতাম। আর ই খাইলো না যেগে যেন, আল্লাহ খাইলো না তে তুই আনা খাইয়া মরি যায়, ই গবো নাই। नमस्कार। कोविड से इस वक्त पूरा देश लड़ रहा है और कुछ बातों का आपको खास ख्याल रखना है। घर से निकलते वक्त फेस मास्क का उपयोग करना ना भूलें। सोशल डिस्टेंसिंग को बराबर मेंटेन करना बेहद जरूरी है और अपने हाथ लगातार साबुन और पानी से धोते रहें। सुरक्षित रहें, सजग रहें। তো? কিতা খালি বকে বা, ফোন আমার না এমনে বা। হগুন হুনতাম না, হগুন মাইরতাম। ও ধরছে। ইগে ফোন মারলো কিতার লাগি? হ্যাঁ, করে। সুনামতি নি? ওহ, কিতা কইতাম আসলে বা, ফাউরিলাইছি, তোরে ফোন করছলাম এক জিনিসর লাগি। ও, ফাউরিলিছু। ও, জোর লাগি আর কি, ও, ওটা ফোন করবার আগে আর কি, ফোন রিসিভ করবার আগে, ইতা ও তার করোনার কিতা কিতি বকিয়া। ও মাস্ক পরিধান করো, কিতা করো, 1 মিটার দূরত্ব রাখো, কইতে কিতা কিতি একবার কই আমারে ফাউরিলিছে। ও ইতা বকে, ইতা ও তো যেতা বকে না নি, ও ওটা যেও করিস, ও লাইনে চলি যার, তোর করোনা অইতো না। আচ্ছা, আরবার করমু যা, আরবার কইমু।